ในขณะที่น้องธิดาลาวกำลังนั่งกินข้าวกับครอบครัว แม่จอยก็เดินทางทะลุไปฮอดหลังเวทีของเสียงวิหคเป็นที่เรียบร้อย พร้อมที่จะมามอบของเข้าของขวัญวันปิดฤดูกาลเสียงวิหคให้กับลูกสาวธิดาลาวว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกแล้วคลิปหนึ่งทุกคน พบพ้อกันคลิปนี้จะพาทุกคนไปติดตามเรื่องราวข่าวสารเกี่ยวกับลูกสาวธิดาลาว เกี่ยวกับแม่ฮักพ่อฮัก ที่จะเดินทางมาให้กำลังอกกำลังใจวันปิดฤดูกาลของทางเสียงวิหค นกพงศกร ซึ่งน้องธิดาลาวนะ น้องธิดาลาวก็มีส่วนร่วมในงานปิดฤดูกาลของเสียงวิหคปีนี้ ซึ่งมันเป็นปีที่เขาเอิ้นว่าปีเงินปีทองของน้องธิดาลาว ถึงแม้นว่าการไปอาจจะบ่มีค่าจงค่าจ้างดอก เพราะว่ายังบ่สามารถเอิ้นไปเป็นรับงานแบบได้เต็มร้อย เพราะเอกสารยังบ่ผ่าน แต่อย่างน้อยๆ การที่ไปงานเสียงวิหคปิดฤดูกาลปีนี้ มันจะเฮ็ดให้คนรู้จักธิดาลาวเพิ่มขึ้นหลายเท่าโต มันจะเฮ็ดให้ชื่อเสียงของธิดาลาวดังขึ้นแบบก้าวกระโดดขั้นเป็นแท้ 100 เปอร์เซ็นต์ ท่านผู้ชมเนาะ ไผจะไปคิดไปฝันว่าวงใหญ่ระดับเสียงวิหค จะเปิดโอกาสให้ธิดาลาวที่ได้มีโอกาสได้ไปยืนอยู่บนเวทีปกติ งานปกติ พวกเฮาก็ดีใจแล้ว อันนี้ได้ไปยืนอยู่บนเวทีวันปิดฤดูกาล จะได้ไปสัมผัสบรรยากาศนั่น แล้วจะได้เห็นมาลัยหลักล้านของศิลปินหลายคน บ่ว่าจะเป็นบอสนกพงศกร บ่ว่าจะเป็นมาลัยของนางเอกแพรวธิดา ก็จะได้เห็นสิ่งที่ตื่นตาตื่นใจ สิ่งที่ธิดาลาวบ่เคยเห็น บ่เคยพบ บ่เคยพ้อ ก็จะได้เห็นอยู่บนเวทีใหญ่ของเสียงวิหคในค่ำคืนนี้แหละ หลังจากกินข้าวสวยเรียบร้อยแล้วก็สิพากันเดินทางไปที่อุดรเนาะ แต่ว่าแม่จอยเพิ่นไปฮอดเรียบร้อยแล้ว กำลังไปซอกหาที่พงที่พัก แล้วก็สิออกไปกินข้าวกินน้ำรอท่าลูกสาวธิดาลาว เอารายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันภายหลัง เสียงดีตาปะ มื้อนี้แม่เจี๊ยบมากินข้าวเช้าบ้านศรีวิไลนะคะ มากินข้าวกับอีหล่า อีหล่าได้หอยมาฝาก หอยหยังก็อีหล่าเขาเจ้าเอิ้น หอยนา หอยนา เพิ่นมากีบให้แม่กินหน่วยหนึ่งแซ่บๆ นะคะ หอยพลอย ปลากลางใช่ไหม หอยโข่ง หอยโข่ง หอยนา หอยโข่ง หอยปลากลางมันเป็นยังไง แล้วเราหอยขมมันเป็นหอยหยังแม่นหอยขมนี่ จูบ อ๋อ หอยขมนี่เอิ้นหอยจูบ โอ้ยเนาะ จะบ่จักแล้ว จะว่าเป็นหอยขมกับหอยนี่อันเดียวกัน ไอ้นี่ อันนี้ เป็นหยังจั่งเอิ้นหอยขมบัดนี้ เอา มันคือ ก้นมันขม อ๋อ อันนี้ก็มีสองชื่อด้วยกัน อันนี้ชื่อหยังพ่อ หอยนากับหอยโข่ง หอยนากับหอยโข่ง บ่ได้กินโดนแล้วค่ะ บ้านเฮามันหากินยากเด้ บักหอยอันนี้เนาะ ส่วนมากมันสิผสมกันกับหอยเชอรี่ มันสิกลายพันธุ์ไปเบิดละ คันได้กินก็เลี้ยง เลี้ยงก็สิบ่ผสมคือกันบ่แม่ เลี้ยงได้ ต้องเลี้ยงได้ท่อไว้ เออเนาะ แยกไว้ต่างหาก มันก็นั่นอยู่เด้ หอยอันนี้ ส่วนมากมันจะเป็นหอยเชอรี่เบิดแล้ว ค่ะ มากินข้าวนำกันเด้อค่ะ วันนี้เราจะเดินทางไปนะคะ จังหวัดอุดรธานี อีหล่าเพิ่นสิไปขึ้นคอนเสิร์ตปิดฤดูกาลหมอลำเสียงวิหคเด้อเนาะอีหล่าเนาะ นี่ อย่าลืมไปให้กำลังใจอีหล่าธิดาลาวเด้อค่ะ มื้อแลงนะคะ ไปให้กำลังใจทีมงานเสียงวิหคนำเด้อ พี่น้อง FC อยู่แถวๆ อุดร อยากกินกันก็ถามกันเด้อ นี่ค่ะ ไปเต้นอาหารกันมื้อแลงนะคะ ไปนำกันเบิดซุคน แม่อรุณก็ไป แล้วก็พี่เพชรเนาะ น้องฝ้ายไปบ่แม่ บ่ค่ะ น้องมังกรไปบ่ ไปอยู่ น้องมังกร แล้วก็แม่ใหญ่สี พ่อใหญ่ตึงนะคะ ไอคิว เอา ไอคิวคือ เออ ไอคิวแม่นล่ะ ไอคิว อ้ายไป แล้วเลยไป ไอคิวนะคะ โอ้ เขาสิบ่พากันไปได้ปลามาอีกทีมื้อแลง ห้ามลืมเอาลงรถเด้อ นะคะ พ้อกันมื้อแลงเด้อจ้า จักหน่อยก็สิเดินทางกันละล่ะ สายๆ นั่นใคร มาฮอดแล้วจ้า นี่ เสียงวิหก ขี่เข้ามาฮอดหน้าเวทีเลยแล้ว แล้วก็จั่งสิไปหากินข้าวกินน้ำ ไปหาเช่าโฮเทลก่อนเนาะ มื้อแลงทุ่มหนึ่งพุ้นละจั่งสิออกมา อ่ะ บ๊ายบายก่อนเบิดซุคน มื้อแลงพุ้นละ เมือนอนกินข้าวกินน้ำและพักผ่อนแล้วจั่งสิออกมาหาลูก บ๊ายบาย เห็นบ่ทุกคน พากันกินข้าวก็เป็นอาหารการกินที่นำมาจากฝั่งประเทศลาว ได้หอยเนาะ ได้หอยนา บ่แม่นหอยเชอรี่ได้ หอยนา หากแม่นหอยนาต่างหาก ท่านผู้ชม มันจะแตกต่างกันเนาะ เป็นของต้อนของฝาก มานั่งกิน ทั้งแม่เจี๊ยบเพิ่นก็บรรยายไป นั่งกินกับตาหวัง ยายรุ่น พ่อภูศรีวิไลก็ก้มหน้าเล่นโทรศัพท์ ตัดต่อวิดีโอไปเนาะ ท่านผู้ชมเอ้ย เฮาก็จะได้เห็นภาพบรรยากาศกินข้าวแบบบ้านๆ แบบคนบ้านนอกคอกนาของพวกเฮานั่นละ แล้วแวบสุดท้ายมันก็ไปต่อแม่จอย ความจริงแม่จอยเพิ่นออกเดินทางตั้งแต่เช้าได้ เห็นเพิ่นแคปเอาแผนที่การเดินทางลงมาอยู่ เพิ่นน่าจะข้ามขัวมิตรภาพไทยลาวแห่งที่หนึ่ง หลังจากนั้นก็เดินทางมา เพราะว่าอยู่ทางเวียงจันทน์ห่างจากอุดรนี่ ถ้าข้อยจำบ่ผิดนะ บ่ฮอด 100 ซ้ำบ่ เพราะว่าจากหนองคายไปหาอุดรนี่ ถ้าข้อยจำบ่ผิดประมาณ 60 กิโลเมตรนี่แหละ 60 กิโลเมตร แล้วรวมๆ นี่ เอ้า เว้าตามซื่อฮอด 100 หนึ่งซะ อุดรมาหาด่านหนองคายนี่สิประมาณ 100 หลักนี่แหละท่านผู้ชมเนาะ คงสิบ่ไกลกันปานใดดอก บ่ไกลกัน ก็หวังว่าธิดาลาวจะได้ไปไว แล้วก็จะฮีบไปพบพ่อแม่จอย เพิ่นมีสิ่งของอยากจะมอบให้เนาะ คือว่าเห็นเพิ่นนะ เพิ่นปักดิ่ง เพิ่นแซวมือ ผ้าบอกผ้าเบี่ยง เพิ่นเตรียมเอาไว้ บ่แม่นสิเอามาให้ลูกสาวธิดาลาวหรอก เพิ่นคงจะบ่ใส่ชุดลาวไปเลาะงานหั้นมั้ง ท่านผู้ชม คงจะกะจะเกียมมาให้ลูกสาวธิดาลาวต้องไปก่อน เครื่องแต่งองค์ทรงเครื่องก็ยังอยู่กับแม่ ยังอยู่กับแม่จอยอยู่บ่ หรือว่าฝากมาให้ก่อนล่วงหน้าแล้ว อันนี้ข้อยก็บ่แน่ใจเด้อท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่ FC แฟนคลับของน้องธิดาลาวตั้งใจเดินทางจากฝั่งลาวมา เฮาก็จะได้เห็นนอกจากผู้นี้แล้วก็คงจะมีอีกหลายหลายคนที่เดินทางไป มาเบิ่งว่าก้อนกำลัง FC แฟนคลับเดินทางไปให้กำลังใจธิดาลาวอยู่บนเวทีเสียงวิหกหลายน้อยขนาดใด ให้ทุกคนกดไลค์กดแชร์ช่องของเจบ่าวลาวเอาไว้ จะติดตามอย่างใกล้ชิดบ่คลาดสายตาเป็นแท้แน่นอนท่านผู้ชมเนาะ เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก่อน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี